我吼遮爾健康，就是我攏做主持，吼，啊做志工，食素食，吼，啊天天做講好話，做好代誌，行好路。逐家運動吼。嘿，啊早時啊愛較早起來咧，啊較早睏咧，啊早時啊運動愛上少愛一點鐘久，啊拉筋，嘿，嘿，啊吼，欸，你吼，咱心寬面順啦，吼，嘿，啊逐家吼，天天歡喜，吼，看著人愛笑，吼，你笑伊就笑，吼，啊逐家心就開，啊就會健康。愛逐工天天開心，吼，愛足快樂的，嘿，對。咱就長歲壽啊。是啊。愛運動，好心說好話，好心說好話，做好事。做好事，啊說好話，做好事。